สวัสดีค่ะ พี่น้องป้องปายสู่ผู้สู่คน มื้อนี้ก็มาพบพ้อยายนิวคือเก่าแล้วจ้า พี่น้องจ๋า ยายนิวก็มีข่าวมาอัปเดตเรื่องบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์พี่น้อง โอ้ย สะออนเพิ่นเบิ่งรูปคฤหาสน์มีแต่หลังใหญ่ๆงามๆพี่น้อง เดี๋ยวยายนิวก็สิอ่านแคปชั่นลาวให้ฟังเนาะพี่น้อง งามหลายพี่น้องจ๋า ที่ดินก็ได้แล้ว ต่อไปวางแผนสิ่งก่อสร้าง ฮึบๆ ซั่นแม่นพี่น้อง เป็นกำลังใจให้เด้อบอสบิ๊ก โอ้ย สะออน อันเอฟซีหลายๆท่านกำลังไหลเข้ามาแสดงความคิดเห็นดีใจนำเนาะพี่น้อง สิสร้าง อัน ครูชินจังพี่น้องจ๋า ลาวก็ได้มาเขียนนั่นคอมเมนต์แซวเล่นเนาะพี่น้อง สิสร้างกระต๊อบน้อยอยู่ข้างหลังบ้านเอาดอกครับ ว่าซั่นลาวแซวหั่นเนาะ ใหญ่โตขนาดนี้แม่บ้านรับเป็น 10 ข่อยสิใส่ชุดนักศึกษาไปถ่ายรูปหนึ่ง เตรียมไปสมัครงานอยู่เด้อ ซั่น เพิ่นกับเอฟซีเพิ่นก็มาแซวเล่นเนาะพี่น้อง สิไปสมัครเป็นแม่บ้านเด้อ หลังใหญ่ปานนั้นเนาะ ป๊าด คฤหาสน์ในขอนแก่นคักๆ แม่นพี่น้อง หลังใหญ่คัก ยินดีกับทุกความสำเร็จนะบอสบิ๊ก บิ๊กคือแรงบันดาลใจให้พี่ เป็นคนเก่งที่น่าเอาเป็นแบบอย่าง ไว้สอนลูกๆ ดีใจที่ติดตามตั้งแต่อยู่ฟินแลนด์ ดาราที่ยังไม่ได้ดูเลย ไม่เคยติดตามใครมาก่อนคนแรกเลย แม่นพี่น้อง อันเอฟซีหลายๆท่านเพิ่นก็ติดตามบอสบิ๊กมาตั้งแต่สมัยลาวอยู่ฟินแลนด์พุ้นเด้พี่น้องจ้า สิกลับไปอยู่ไทยสมัครเป็นแม่บ้านเด้อผู้ใหญ่บ้าน ว่าซั่น คือใหญ่คักแท้ ต้องจ้างแม่บ้าน 10 คน เดี๋ยวไปสมัคร ซั่นเอฟซีหลายๆเพิ่นก็มาแซวเล่นเนาะพี่น้อง เพิ่นจะไปสมัครเป็นแม่บ้าน ถ้าเอาตามรูปตัวอย่าง หมู่เจ้าคิดเบิ่งพี่น้องเอ้ย หลังใหญ่คัก แม่นพี่น้อง สวยมาก ยิ่งกว่าคฤหาสน์ รอดูของจริงเลยค่ะ ปังๆค่ะบอส คนเก่งและมีสมองชาญฉลาดสุดยอดจริงๆค่ะ อลังการมากค่ะ ขอให้ธุรกิจเจริญรุ่งเรืองร่ำรวยยิ่งๆขึ้นไปค่ะ แม่นพี่น้องจ้า ยินดีด้วยค่ะบอสบิ๊ก ซื้อที่ข้างๆด้วยเลย สร้างแบบหลังที่บอสให้ไปรีวิวดูกลมกลืนกับธรรมชาติมากค่ะ แม่นพี่น้องจ้า สวยงามค่ะพี่น้อง ผมสมัครเป็นคนทำกับข้าวได้บ่ครับ ตำแหน่งอื่นก็ทำได้ครับ แม่นพี่น้อง เอฟซีเพิ่นก็มาแซวเล่นเนาะพี่น้อง เพิ่นสิไปสมัครทำกับข้าวให้เด้อบอสบิ๊ก ไปเฮ็ดอันหน้าที่ใดเพิ่นก็เฮ็ดได้ ว่าซั่นว่า อาณาจักรพันล้านชัดๆเลย รวยรวยรวย แม่นพี่น้อง ดีใจนำบอสบิ๊ก รวยๆเฮงๆปังๆเนาะ โอ้ย คฤหาสน์หลังใหญ่กะด้อพี่น้อง หมู่เจ้าเข้าไปเบิ่งเด้อ ลาวลงคลิปเดียวอยู่ในอันเฟซจริงลาวพี่น้องจ้า งามงาม โอ้ย สะออน พี่ๆน้องๆ มีความคิดเห็นว่าจั่งใดก็คอมเมนต์เข้ามาสู่ฟังแหน่เด้อจ้า คลิปนี้ก็ฝากไว้แค่นี้ก่อน เดี๋ยวเจอกันใหม่คลิปหน้า เดี๋ยวมีข่าวสารยายนิวก็สิมาอัปเดตเว้าสู่ฟังคือเก่าล่ะจ้า โอเคค่ะ thank you บายบาย